শাহজালাল সাবর মাজারর লগে লাগাইল। জিয়ারতো গেছলা তো একদিন। মাজারর লগে লাগাইল, সুজা ফুব গালাত যে মাজারটা স্টিলর গিরিল দি বেড়া দেওয়া। ই কবরটা কার কইতা পারবা? ই কবরর নাম অইলো শেখ আলী, ইয়ামনর বাদশার ছেলের কবর। প্রশ্ন আইবো যে ইয়ামনর বাদশার ছেলে অইয়া ই বাদশাই ফালাইয়া ইনো কেনে? লম্বা ঘটনা, কুনুদিন আইলে আমারে ধারাবাহিক মনে করি দিবা, আমি সারা বিস্তারিত। যে সময় ইয়ামনর বাদশার সামনে হযরত শাহজালাল সাব কম বয়সী মানুষ, যে সময় তাইন অপমানিত অইযিবা, ইয়ামনর বাদশা বিষ মিশ্রিত শরবত দিলাইছলা গুলিয়া। তান লগর সারা 12 জনরে দিছইন অরিজিনাল শরবত, শাহজালাল সাবর গ্লাসো দিলাইছলা বিষ মিশাই। তখন আল্লাহর ওলি গ্লাস আতো লইয়া জিকাইছলা, "হাছা খাইলিমু?" বলে, "জি অয়।" বলে, "সত্যি খাইলিমু তো?" বলে, "জি অয়।" বলে, "দেখইন জানো, আমি আল্লাহর হুকুমে খাইলাম। আল্লাহর এক গুলামর লাগি ইটাইন এক নিয়ামত অইতে পারে, কিন্তু কেউর লাগি মৃত্যুরও কারণ অইতে পারে।" কইয়া বিসমিল্লাহ করিয়ার অউ বিষওয়ালা শরবত পান করি দিছে। শাহজালাল সাবরে বিষে এক জরাও কিচ্ছু ক্ষতি করছে না, কিন্তু যে ইয়ামনর বাদশায় তানরে ই কাম করছলা, চকুর সামনে গলা কাটা মুরগির মতো পড়িয়া জাগাত মরি গেছে। অউ শেখ আলী অর্থাৎ ইয়ামনর বাদশার ছেলে সামনে আছলা। শাহজালাল সাবর পাও ধরিয়া অনুরোধ করিয়া কইছলা, "সাব, আমার বাবারে মাফ করি দিলাও।" বলে, "রে বাবা, একবার, দুইবার, তিনবার জিকাইছি। তোর বাবার সামনে যদি এখন খাই না, তে তাইন আমারে পরীক্ষা কররা যে আমি অরিজিনাল ওলি আল্লাহ নি না ভন্ড। অউ পরীক্ষা করার লাগি আমারে বিষ মিশাইয়া দিছে। কিচ্ছু করার নাই, আল্লাহর হুকুম, মরি গেছইন, আর এখন কিচ্ছু করার নাই।" অউ বেটায় উঠিয়া কইছিল, "হুজুর, তে দয়া করি যখন আমার বাবাও নাই, আর আমার বাবায় বেয়াদবি করছইন, আমি আর ই দুনিয়াত বাদশাই লইয়া থাকতাম চাই না। দয়া করি আইজ তনে আপনে আপনার লকখান আমারে ধরাইলা।" শাহজালাল সাবে উঠিয়া কইছলা, "না, তুমি থাকো ই জমিনো, ইনসাফ করিও মানষর উপরে, আর তুমি দেশ চালাও, আমি তুমার লাগি দোয়া করমু।" কইয়া তানরে সিংহাসনো বওয়াইয়া আইছইন। কিন্তু 3 দিনর বাদে আল্লাহর বন্দা ই যুবক মানুষ শেখ আলী আর ইয়ামন থাকছইন না, তান ভিতরে এক পেরেশানি যে আমি দুনিয়ার বাদশাই দি কিতা অইবো, কয়দিন থাকমু আর কিতা অইবো, আমার ই বাদশাইর দরকার নাই। লাথি মারিয়া ইয়ামনর বাদশাই ফালাইয়া শাহজালাল সাব যে রাস্তায়, অউ রাস্তায় গিয়া 3 দিন বাদে অউ কাফেলার লগ ধরছিলা। বুঝিয়া থাকলে জবাব সংক্ষেপে দেউক্কা। দুনিয়ার বাদশাইরে লাথি মারিয়া ফালাইয়া এক ফকিরি জিন্দেগি আল্লাহর এক ওলির লগ ধরিয়া এই পর্যন্ত আওয়াতে আল্লাহর দরবারো মান বাড়ছে না কমছে? বাড়ছে। জুরে কউক্কা। বাড়ছে। দুনিয়ায় তো বাড়ছে, আখেরাত।